走過80年光輝歲月，香島扎根香港，同香港同心同行。開學飯入面，新舊同學歡聚一堂，開啟新學年溫暖序章。便服日，全校師生一齊為80週年校慶增光添彩。80週年校慶運動會喺深水埗運動場舉行，記低專屬香島嘅集體回憶。我哋亦透過步走中環，探索深水埗配水庫呢啲活動，從唔同角度認識我哋香港家園。一幕幕校園日常，凝聚住香島齊心嘅溫暖力量。心係家國文脈傳承，香島一直堅守愛國愛港嘅辦學初心。國慶預祝會入面，同學們以一片赤誠為祖國送上祝福。中華文化周，學禮儀，賞雅韻，成國粹，令傳統文脈喺校園裏面流傳。回歸匯演嘅舞台上，歌聲響亮，將母校光輝同香港繁榮緊緊連埋一齊。江西飲水思源考察團，同學們尋根溯源，令家國情懷更加深厚。一場又一場主題活動，鑄就香島同學堅定不移嘅中國靈魂。用藝術滋潤心靈，用運動強健體魄，用科技創造將來。我哋喺傳承之中不斷創新。校慶音樂日，弦歌樂韻響遍成個校園。維也納音樂交流團，令歌聲跨越國界，培育藝術素養。香島杯全港科技比賽，激發創新思維，見證新世代一路成長。校慶音樂大匯演入面，管弦齊鳴，我哋將會用樂章頌讚八疊芳華。五育並舉嘅校園盛事，正正係守正創新最生動嘅體現。讀萬卷書，行萬里路，香島同學心懷家國，放眼世界。哈薩克學術探索系列活動，由俄語課程、一帶一路專家講座到實地考察，深入了解中亞地區嘅發展脈搏。尋雲記帶你麗江文化考察，追尋中華文脈千年以來嘅足跡。80週年校慶國際考察團將會走向全球，拓闊國際視野。一次又一次遠行同交流，賦予香島同學開闊包容嘅世界格局。細味80年珍貴回憶，等我哋一齊緊握手中筆，寫下給未來嘅書信。由扎根校園到心繫家國，由五育綻放到聯通世界。80週年校慶系列活動係香島對過去嘅致敬，對當下嘅珍惜，對未來嘅期盼。香島齊心守正創新，一齊邁向更燦爛嘅新征程。